大家好，我是阿勇。大家好，我是爆米芳的阿華。歡迎收看英台 Express。 Your one-stop shop for Taiwanese and English language exchange. 逐禮拜我會揀一條英語的新聞，予阿華翻譯。 And I'll pick a Taiwanese news article for 阿勇 to translate into English. So who's up first this time? 好，我來。高雄市長韓國瑜的罷免案通過。 The recall campaign against Takao Mayor Han Kuok-zu has been passed. 有93萬9千外个打狗民眾出來轉票。 Over 939,000 Takao residents cast their ballot 同意欲共伊甪官。 in favor of kicking him out of office. Is that 這是憑伊輸當時選調的票數閣較濟。 That's even more ballots than he won with in the first place. 仝彼暝，高雄議長許坤元墜樓過往。 Later that evening, Takao City Council Speaker Ko Kun-guan fell to his death for unknown reasons. 韓國瑜早起嘛來到靈前拈香致意。 And the following morning, Han attended the memorial service to pay his respects. 先先講這个轉票，因為這馬逐投票。嘿，這馬逐家攏較慣勢講投票，啊投票就是講講你共彼張票囥入去彼个箱仔內，一个動作啊投票。啊，毋過台語有一个閣較媠，足台語氣的講法，叫做轉票，你知影？轉，那聽著這个轉票的轉，你就感覺若像聲按呢轉票。嘿，啊，提所以其實伊若轉落。我共翻譯做 cast a ballot，因為 cast 其實嘛是這个投票的意思。哈，所以應該是講 stamp。，stamp。毋過因為敢若上無佇美國無 stamp your ballot 這個無這个講法。嘿，吼。無這个講法，嘿。好，啊，煞來足趣味的，就是這个甪官，這是佇台日大辭典內底收著的詞條，意思就是講較早大清國時代，一般來講是你的頂司無愛予你做，共你的官職甪掉，按呢就親像咱佮咧洗身軀咧甪線，按呢共你甪掉。嘿，啊，所以我譯做彼个 kick out 都差不多彼个意思，因為嘿，咱可能這啥物rub off or scrape off，scrape him off，但是嘿，英語較較無按呢講。共你的官職甪掉。好，啊，輸當時你聽有啦，這是一个較文言的講法。我剛開始佮彼當時仝款意思。嘿，對，就是佮彼當時差不多意思。輸當時較聽起來加加足文雅的吼。啊，這个過往，過往其實就是你若共伊漢字寫出來，你會想講這字是毋是過去，抑是經過的意思？你若共伊顛倒頭寫念出來無仝哦，這兩字漢字顛倒頭寫變做經過，啊，毋過過往佇遮是過身，是轉去做仙，是死去的意思。哦，了解。啊，彼个上尾你講彼个啥物念香念香念香，我譯做 paying respect，毋過念念香聽起來是啥物？念啥物？嘿，按呢按呢是念吼，就是念你若去你去到人的靈前，一般攏是有按呢一个香爐，啊你啊按呢念一寡香粉啊，囥入去香爐內。哦，嘿，所以咱就阮就無無彼个 ceremony 吼，所以咱就講，我就講 paying his respects，這是一个固定的的講法吼。好，啊來換我兄。嘿，好，換你出題。好，Lawmakers from several countries announced on Friday the formation of a new coalition. 拜五有幾个國家的立法委員宣布𪜶新起一个聯盟， formed to counter the challenge presented by China's ascendancy on the world stage. 來對付中國佇世界舞台頂愈來愈喪勢所造成的難題。 The Inter-Parliamentary Alliance on China, or IPAC, maybe you can say IPAC, IPAC，OK，這个多國會對中聯盟 is comprised of politicians from the US, Australia, Canada, Japan, Norway, Sweden, the UK, and the European Parliament. 哦，足濟國的吼，是有美國、澳洲、加拿大、德國、日本、挪威、瑞典、英國，抑閣有歐洲議會的國會議員所鬥陣做的。哦，這厲害。United States Senator Marco Rubio says 美國的參議員魯比奧講， China, under the rule of the Chinese Communist Party, represents a global challenge. 伊講共產黨咧帶頭的中國是全世界的難題。And we at the IPAC stand together to coordinate the response to this great challenge. 阮這个聯盟徛做伙來摠頭，看按怎寫這條難題。所以彼個組織的名 IPAC，你共翻譯做啥物？多國會。嘿，因為伊是 interparliamentary，就是足濟國會之間哦組成的聯盟，所以我就共伊翻做多國會的聯盟。啊，伊後壁有一個 on China，就是對中國哦。嘿，對啊，所以你用彼個對啊，敢有對抗的這個意義，還是無？因為我感覺伊的英語名 on China 無一定是 against 的意思，on 就是佇這個問題，咱來面對這個問題。我聽起來是這個感覺，所以我無共伊。我無共伊寫做對抗中國聯盟，就是對中國聯盟按呢。我是感覺，若有這個Interparliamentary Alliance 對某一個國家應該是對抗的，啊無你就欲成立這個。啊，這是頭前 Interparliamentary 有這個意思出來，毋過伊後壁彼個 on China 無一定是遮爾仔遮爾仔針對的意思。嘿，是無毋對啦好。啊，閣來足濟國家的名吼啊。有一寡應該大家應該已經知影啊，譬如講彼個英國、美國、澳洲，哦，這應該大家攏知。我感覺較趣味的，就是彼個可能有陣人毋知影這個 Sweden，其實伊的華語的名是為台語的音寫出來吼。哈，無一定是講正台語的音啦，毋過咱按呢講是一定會使哩，就是講上早共 Sweden 這個國家的名寫做漢字的人，伊講的話絕對毋是華語，毋是華語，是一個佮台語加足像的語言，所以你這馬共伊念 Sweden 就足像瑞典，啊，顛倒佮華語的瑞典一點仔都無像。嘿，瑞典啊，閣有彼個Switzerland 嘛是仝款嘛， Switzerland，嘿，Swiss 瑞士，啊，佮瑞士都無像去啊。足趣味。嘿，澳洲佮歐洲這兩點，大家千萬愛分予清分予明。澳洲佮歐洲這佇台語內底是無仝。澳洲佮歐洲啊，所以澳洲是 Australia。澳洲是 Australia，歐洲是 Europe。啊，閣大家這幾个國家的名，大家較罕得聽著，應該就是挪威這个國家啦。啊，這个挪威其實𪜶嘛毋是華語翻過，因為佇廣東話內底、越南話內底、佮台灣話內底，伊念起來攏是仝這兩个漢字的音，所以這兩字漢字出來的翻譯，應該嘛是比華語開始，這馬大家攏咧講華語的時間，猶閣加誠早。哦，OK。好，啊，閣來有彼个 challenge。因為這个 challenge 這馬大家慣勢攏共看看著這兩字，就共翻譯做挑戰。啊，毋過我共我是認為講 challenge 你做動詞來用的時陣，你共伊講做挑戰是無啥物。I challenge you 啥啥物來？我我欲共你挑戰啊！毋過若是準名詞來使用的時陣，共伊翻做挑戰，我感覺就無啥道理。我感覺伊較像是一個難題。哦，難題，這是名詞吼。就這件代誌 present a challenge，就這件代誌對大家來講是一個難題，無遐好處理按呢。嗯，好了解。啊，閣有彼個China's ascendancy on the world stage，啊，你共這個 ascendancy 譯做啥物？喪勢。喪勢。喪勢就是一個人，哦，我足好額，我這馬世界咧轉哦，我足請贏，我足喪勢哦。哦，OK 啊。China 絕對有，嗯，有啦，伊這馬是有咧喪勢，無毋對啦。你若感覺英台 Express 對你有幫助，Don't forget to subscribe, like and share。若是有任何你想欲看著阮兩个互相翻譯的新聞，Feel free to drop us a line in the comments。 See you next time。拜拜，再會。